మీకందరికీ నా వందనాకు. నేను ములిపి మరి దేవుడి మాట తిని దేవుడు మనకి ಕೆತ್ತನ ಕಬ್ಬುರು ಬಾತದು ಕ್ಯಾನ್ಸ್ ಕಟ್ಟು ಪೇತೂರು ರಾಸ್ತ ಪುಸ್ತಕತೆ 4వ అధ్యాయతే 7వ వచన తిని నన్ను చదివితను క్యాంజటి. అయితే అన్నిటి అంతము సమీపమై ఉన్నది కాగా మీరు స్వస్థ బుద్ధి గలవారై ప్రార్థనలు చేయుటకు మెలకుగా ఉండుడి. దేవుడికి వచ్చును కదా, మరి అన్నిటికీ గిన అంతమిత్తది దగ్గరికి మిందలే దగ్గరే మింది గనక మీరందరూ బేల మందటించరికి వచ్చిన ఎత్తుకు దేవుడు అందరికిన మంచి బుద్ధితోటే ప్రార్థనకు తుంగటించరు దేవుడికి వచ్చినాం. మరి ఈ మాటకి ఎత్తని నన్ను అతకన్నా, ఈ మాటకి అంజని మీరు అతకన్నా మన అందరూ బెస్కెడికి ఈ లోకతే బతికి మన్నాడు కదా, మనందరిగిన ఒక రోజు డొల్లిదేతాడు ఇతుకు ఈ దేవుడికి ఎత్తని మాటతే మనందరిగిన దేవుటగ్గ దేతాడు. ఈ లోకతిని విడిసి ఓనగ్గ దేతాడు. దేవుడు కెత్తని మాట బాధ్యతకు అన్నిగిన ఈ లోకమంతగిన అన్నిగిన అంతమాదని రోజు దగ్గర పరుస్తుంది. ఇంజరు దేవుడికి వచ్చును. మరి దేవుడు వాదటము ఆలస్యం కన్నా ఇల్లు పోతే మనడు దాయటం మాత్రము మనడు దెమ్మిరటం మాత్రము తప్పకుండా జరిగితే, అందుకని దేవుడికి వచ్చినావు కదా, మీరు మంచి బుద్ధితోటే స్వస్థ బుద్ధి ఇతుకు మంచి బుద్ధితోటే ప్రార్థనకు తుంగొరే మెలుకుతే మందటి ఇంజరు దేవుడికి వచ్చినాం. నన్ను నేను ములిపే మరి ఈ మాట క్యాంచని మీతోటే నాతోటిగిన దేవుడు తిరిగినాడు బాత వండు తిరిగినద్దితుకు మరి మనడు దిమ్మిరని సమయం ఎత్తద్ది దగ్గర పరుస్తుంది. ఇల్లుపోతే దేవుడు వాదని సమయం అతకని దగ్గర పరుస్తుంది. ఓండు వాదవులు ఎత్తుకన్నా మనడగ్గ మనని పేయి సోదటందుకి వాసనో అలాగే మనడు దాయువులు ఎత్తుకన్నా ఓ నేను కలియటందుకి సిద్ధపరుస్తున్నాడు దేవుడు. మరి ఓండు అలా అన్నిగిన సిద్ధం తొంగనో కదా, మరి ఈ మాట కేంజని మీరు నన్న బేల మందవలే బేల సిద్ధపరుస్తున్నాడు దేవుడు. మంచి బుద్ధితోటే ఇంకా మీరు ఈ లోకతిని విడిసని సమయము అన్నిటికీ అంతమిత్తది దగ్గర పరసను గనక మెలుకుగా మంచి మెలుకుతే ప్రార్థన తుంగటి ఇంజరు దేవుడికి వచ్చును. మరి ఈ మాట క్యాంజని మీతోటి నాతోటిగిన దేవుడు తిరియురమినవు కదా, మనడు ఇంకా దెమ్మెర ఓరడు బేలకు దెమ్మిరితాడు అతుకు మనడు తుంగను పని బాతను మిందే ఈ లోకతే మనడు తుంగి దాయన పని మనడు సక్క తుంగి సక్కవాటి దాయన పని బాతను మిందే పోనో మనడు గుర్తుంచుకుండవలింజరు దేవుడికి వచ్చిన. ఈ మాట క్యాంజని మీతోటి తిరియని మాట బాధ్యతకు అందరిగిన ప్రార్థనకి వాసునురా, అందరిగిన దేవుడి కాలికి నగ్గ కుద్దునురా లోను మందని అయ్యలు. మరి నేను ములిపే ఈ మాట క్యాంజని సెల్లేకు సిన్నలూరు యవకీరు మరి అయ్యలూరు కాకోకు తాతలూరు తోటి దేవుడు తిరిగిన మాట బాధ్యతకు మరి అందరూ బేలమినడు దేవుడి మాట క్యాంజనిరి దేవుడి నమ్మికేమినరా మనందరూ పని బాతది ప్రార్థని తుంగనాడా లోతే అయ్యలింకా బైదేమినోడా దేవుటగ్గ వాదిల్లుండా పిల్ల ఇంకా మాట క్యాంచుకుంటా బైదేమినోరా దేవుడు కాలికి నాకు వాదిల్లోరా ప్రార్థన తుంగని బాధ్యత మనకి మిందే. ప్రార్థంతే దేవుడు గొప్ప విజయాయితోడు. మీరు అనుకుంటారు కదా ప్రార్థన తుంగని వెచ్చుకో సరుంగు దేవుటగ్గ ప్రార్థని తుంగుతాను అలాగే బేసికిడికి తుంగురికేమినాను ఆ బాత తుంగితోలే దేవుడించరు అనుకోండి నిర్బోనం. దేవుడికి ఎత్తన మాట బాధ్యతకు మన ప్రార్థన ఉట్టింగే అన్నో ఇంజరు దేవుడికి వచ్చినాం. ఉట్టింగే మన ప్రార్థతిని దేవుడు విడిసివను ఇంజునో ఇంజడి వరకు నిమ్మ బాత ప్రార్థన అతుకు తొంగితేనో ఆ ప్రార్థన అంతగిన దేవుటగ్గా పదిలంగానే మిందే దానికి ఒక రోజు వెయితే తప్పకుండా దేవుడు నిమ్మ తుంక్త ప్రార్థనకి దేవుడు ఓండు జవాబు తిని ఈతనించినోడు. మరి లోతే అయ్యను కొరకు మీ నాటిన కొరకు మీ చుట్టూ మందని చుట్ట బంధువురికిన కొరకు ఇంకా మనలో ఆ రక్షణ మార్గతి వర్రో
మరి ఓరికి వరకు మన రక్త సంబంధులకు మీనరు కదా, మన చుట్టకీరు మీనరు కదా, అలాగే మన చుట్టకీరు మనము అన్ని మనోరేనయ్యో. మనడితుకు కోపంగా మందనోరు, మనడితుకు అరవోరు, మనడితుకు దూరంగా మందనోరు. ఇది అందరి శాంకగిన దేవుడికి ఎత్తనది బాధ్యతకు ప్రార్థన తుంగటింజరికి ఎచ్చినారు కదా. తుంగనిరే ఇల్లుకు పోతే ప్రార్థంతే బాత మిందిలే, ప్రార్థన బెచ్చికి నుంచో తుంగన నుంచో రానుకొనిసనిరే. ప్రార్థంతే దేవుడు నిమ్మ తుంగని ప్రార్థన బెచ్చో దేవుడు కాలికినగ దైతే ఆ ప్రార్థంతే గొప్ప విజయ దేవుడు ఈతుండు. శక్తి కలుగుతా ప్రార్థంతే దేవుడు నీ ప్రార్థంతే శక్తి మిందే అదువోడు క్యాంజనోడు. ప్రార్థన తుంగనద్ది మనుషులకింతోటి మనడికి ఎత్తటంకి వెళ్ళాడు. మన బాధ అంతా దేవుడితోటికి ఎచ్చినాడు గనక దేవుడు బెస్కిరి కత్తకన్నా నీ ప్రార్థనకి జవాబు తిని ఏతోడు. అందుకనే మీరు ఇవ్వు అన్నీ సమకూర్చుకుంటాడు, కానీ ప్రార్థన తుంగని ఆ మాటత మాత్రం పెరికేమంతాడు. ప్రార్థన తుంగటింజరు దేవుడికి ఎచ్చినాం, తుంకు గొప్ప విజయతిని ఊడి తినింజరికి ఎచ్చినాం. నన్న మరి మా నాటెన్సే ఇంకా చిన్న పేకిటెస్కే నాకు 13-14 సంవత్సరం అందనెస్కి నాటెన్సే ఇంకా నరకంతగిన ప్రార్థన తుంగం దానిని నరకంతగిన కణిదీరు కారి అందనద్ది దేవుడు ಅದು నా గొప్పతనం అయ్యో ఇంజరే నన్ను ఇంజరికి గిన దేవుడిని స్తుతిస్తాను. నా నాటిన కోసము మా నాటిన శంక నాకు దేవుడు ఆ రోజు ఆ వయసుని దేవుడు నాకు వాడతా భారము ಅದು ನನ್ನ గుర్తిసి ప్రార్థన తుంగవలిత్తది దేవుడు నాకు అప్పగిస్తా బాధ్యత అనుకుంటాను. మా నాటిన శంక నరకంతగిన మా ఊరందరూ మా నాటి మందని ఆ మనుషులకు అందరూ మా నాటి మందని జనమంతగిన రక్షించబడతవలే ప్రభువా. ఊరందరికిన నీ ప్రేమ తిని తెలుసుకుండవలే, అందరికిన మరి నిమ్మెత్తుకు తెలియకుండా నరక పయ్యలి ఎందుకుండా కష్టపరితితోరు కానీ పిల్లకు అలాగే లోను కుటుంబం అంతగిన సంతోషంగా మందటంకిల్లోరయ్యా ఇంజి దేవుటగ్గా ప్రార్థన తుంగందాన్ని నరకంతా అడతాను దానిని మా అయ్యలకి ఎత్తనో కదా నిమ్మ నరకంతా పైలంతా అడుసురికి మంతిని నరకంతా అడుసురికి మంతిని బాతది కొంపతే ఏడుపు బాతది ఎంజరే అయ్యల మైతనోడు అయ్యల మైసనో కదా ఎంజరే ఆ సౌండ్ ఇత్తది ఆ మాట ఇత్తది బయటికి వాదుకుంటా లోపలి కుమిలి ఆడతాను దాన్ని. మా నాటిన శంక మా ఊరందరికి నేను తెలుసుకుండవాలి నీ ప్రేమ బెచ్చ గొప్పదయ్యా. అందరూ కష్టకింతోటే ఇబ్బందికింతోటే ఇరుకుకింతోటే మరి దాటి డొల్లి అంజనూరు దాటి మంచి కూరి మీనూరు పాపకింతోటే బంధించి దాటి మంచి ఈ లోకతిని విడిసి దిమ్మెరనోరు వారందరూ నేను తెలుసుకుండవల్ల ప్రభు వాయించరే ప్రార్థన తుంగని దాన్ని మీరు మరి ప్రార్థన తుంగనిరే మీ నాటిన శంక మీరు మందని సంగతే చుట్టూ మందని మీ నాక్కిన శంక బెగ్గత్కు దేవుడు పందే కొనసాగనిరో ఆ నాటిన శంక నరకంత ప్రార్థన తుంగని అనుభవం మిందే నరకంత కణిదేరు కార్చురే దేవుడు కాలికినగ్గా ప్రార్థన తుంగనిరే అలా గనక తుంకు తప్పకుండా దేవుడు అస్కి మీ ప్రార్థనకి ఇంజె మీరు అనుకొనిసినిరి తుంగనమమ్మా తుంగనం యవా కానీ బెగ్గగిన ఆ దేవుడు జవాబిత్తాట అనిపిస్తంకిల్లే ఇంజర అనుకొనిసి నిరుపోను దేవుడు తప్పకుండా జవాబు తినీతుండు నిమ్మ తుంగని ప్రార్థనకి గొప్ప విజయ తిని ఊడి తిని మా నాటిన శంక అచ్చగా ప్రార్థన తుంగని దాని కదా. మరి నేడు నిజంతకి మా నాటే 2 మంది రాత్త మా ఊరందరికి దేవుటిని తెలుసుకొనిజి నన్ను మత్తస్కి ఇల్లా ఇంజ దేవుటిని తెలుసుకొనిజి ప్రార్థన ఇంకా బలపరచునోరు ఇంకా తెలుసుకొంచునోరు నారంతగిన దేవుటాకే మారితే ఇంజరే ప్రార్థన తుంగం దానిని కొంతకాలకి దేవుడు మరి నిమ్మ నీకు అప్పగిస్తా పని మిందే కదా దాని కొరకు ప్రార్థన తుంగ ఇంజరు దేవుడికి ఎత్తంగా దేవుడు నాని దర్శిస్తస్కే మా పరిచర్యత కొరకు వాళ్ళకి మాకు అప్పగిస్తా ప్రాంతకిని కొరకు ప్రార్థన తుంగటం ఇత్తది ప్రార్థనతే మున్నటి సాగంచనం బెచ్చుకు బాత మత్కన్నా ప్రార్థన తుంగటి ప్రార్థనత గొప్ప విజయ వేత
ನಿಮ್ಮ ಪ್ರಾರ್ಥನೆ ತುಂಗపోతే నీ పిల్ల తొంగొరియవా ನಿಮ್ಮ ప్రార్థన తుంగకపోతే నీ పిల్ల తొంగొరయ్యా నీ కాలుకు దేవుటగ్గా వంగవలే. మా పిల్లకి ఇతరు కదా మరి నన్న మా పెద్ద పేకంకి అస్కే నా వయసు బెచ్చడమిందో ఇంజ వయసు మీ కాల నా కాల మా రోజుకిని నీ అచ్చ వయసు మత్తస్కే రోజుకి 3 గంట ప్రార్థన తుంగందానిని మీరు 3 నిమిష ప్రార్థన తుంగటి అడితి తిరువా ఇంజర్ కెత్కు అమ్మో అచ్చుకు గంట ప్రార్థనే అచ్చుకు గంటని చేపు దేవుటగ్గా పొద్దగలిగితమా ఇంజర్ పిల్ల నేంటి పిల్ల ఇలా తిరిగినోరు అతుకు మనడు మన పిల్లంకి నేర్పిసవలే. మా పిల్లంకి వెర్వికే తేది కానీ నరక కానీ దేవుడు కాల్కినగ్గ కుద్దటం నేర్పిస్తున్నాం. మన ప్రాంతకిని శాంక మన చుట్టూ మందనోరి శాంక మన చుట్టకిరి శాంక మన శత్రువుకి శాంక మన రీతికి 60 వారి శాంక ప్రార్థన తుంగటింజరే పిల్లంకి నేర్పణం. నిమ్మ ప్రార్థన తుంగపోతే నీ పిల్ల ప్రార్థన తొంగోరు. నిమ్మ కణుదీరు కార్చుకుపోతే పిల్లంకి అసలేకైతేనే నిమ్మ కణుదీరు కార్చుకు నీలోను మారితే అలాగే నీ నారు మారితే మీరు చుట్టూ మందని నాకు గిన మారితకు. ఆ రోజుకి నీ ప్రార్థన ఇత్తద్ది తుంగటం దేవుడు నాకు నేర్పుతుండు. మా నాటిన శాంక నరకంతా అడుసరమందని దాన్ని మా ఊరిని అందరిని రక్షిసి ప్రభు వాయించరు. తెల్ల వియ్యం దాకా నరక 9 గంటకి మోకలి వాటుకు తెల్ల వియ్యం దాకా 4:30 5 చెప్పు నా కణితీరు కారి అంజరమందనది. అలాంటి అలా ప్రార్థన తుంగనస్కి ఒర రోజు ప్రార్థన తుంగనస్కిగిన నిమ్మలోనే మంచి ప్రార్థన తుంగరు మత్కన్నా బెచ్చుకో ఇబ్బందికి ఇత్తవు బెచ్చుకో నిందా ఇత్తవుగిన మన పొరడికి వాసరమంతా వాటన్నిటిని గిన జయించొరే మున్నడికి దాయటందుకి నీకు శక్తి తిని ఈదనది బాధ్యతకు ప్రార్థనే. ఆ రోజుకి ప్రార్థన తుంగరు ఒక రోజు బాధ జరుగుతుకు మయ్యలు మయ్యవ దోడ తిత్తరు అందరం కలిసి పిల్ల అందరు మమ్మ నాలువము గిన దోడ తిత్తము తించి బయటికి వాసి నన్న సెల్లె బయట పట్టి మీనము అసలు టైము 8:30 ఆస్తుంది. అయ్యలు ఎవ దోడ తించున్నారు లోపల. నాకు సడన్గా నా మున్నే ఒక పెద్ద ఆకారం వాసి నిలితే పెద్ద ఆకారం వాసి నిల్లని వాళ్ళకి నిల్లి నాతోటి తిరిగిందనమాట. నన్న మధ్య ఆకాశం నుంచి దురాత్మ నా యొక్క డిగ్గివాసి తిరియనమాట. ప్రత్యక్షంగా దురాత్మ డిగ్గివాసి తిరిగింది కదా. ఇద్దో నీ నాటిన శాంక నీ మనుసురికిన శాంక మీ ఊరి శాంక నరకంత కణిదేరు కారుసురికేమంతేను కదా ఊకే అడసురికేమంతేను కదా. వీరందరిని గిన దేవుటగ్గా ప్రభువత్త యేసు ప్రభువును కాల్కినగ్గా నడిపిసవలించరే. నీకు ఈరికి బాత సంబంధం ఈరు నాకు సెంత మనుసురుకు గనుక ఈరి శాంక నిమ్మ ప్రార్థన తుంగమని నిమ్మ బేలకో అత్తిని కదా ఈరిని విడిసి ఇంజరే. ఆ దురాత్మ మధ్యాకాశం నుండి దిగివాసి అటైతే నాతోటే నిజంగానే ప్రత్యక్షంగా ఓడతాను వాసి నాతోటి తిరిగింది. నన్ను కెత్త మాట బాధ తెలియందే. ఆ వయసుని దేవుడు నన్ను నడిపిస్తా విధానము నన్ను కెత్తను కదా. నేనేను నా దేవుడు తొంగుతుండు నిమ్మ గర్విసి నీలాంటి పరిస్థితి నా నాటిని జనతికి వాదొద్దు. నా ఓరు నా జనము తప్పకుండా దేవుడిని తెలుసుకుంటారు. దేవుడు కాలికినగ వెయ్తురు ఇంజరికెత్తస్కే బేలత్కు వెయ్తురు ఊడితనగా ఓరినయ్యో నీనిని నిమ్మ బేలత్కు ప్రార్థన తుంగి తినో ఓరు బేలత్కు వెయ్తురు ఊడితనగా ఇంజరే. మరి దురాత్మకి నాకు ఆ దాదాపుగా 1/2 గంట సేపు తిరియురికే 15 నిమిషాలకు తిరియురికే నన్ను ఇంకా దాంతో తిరిగినాను గద్దిసినాను. నా దేవుడు నీకన్నా శక్తి గలగత దేవుడు ఇంజరు తిరిగినాను. ఇంకా నా నిన్ను విడిసి దిమ్మెర్తే తర్వాత బాధ జరుగుతో తెలియదే. కొన్ని రోజుకి నరకంతా ప్రార్థన తుంగటం సారపడటంకి వెళ్ళింజరే ఉపవాసం మంచి ప్రార్థన తుంగందాన్ని ఒక రోజు 3 రోజుకి ఉపవాసం మంచి ప్రార్థన తుంగటం మొదలు వాడతాను. ప్రార్థన తుంగ తర్వాత మరి నా స్నేహితురాలకు నాతోటి నా వయసుని మందని పేకి అలాగే ఇంకా మానాటి మందని కొంతమంది
ತಿರುಗ್ತಾ ಬೇಲ ತಿರಿಯೋನೊರೆತ್ಕು మా అయ్యనగ్గ వాసి బాత్ కెచ్చనొరెత్కు మీ పేకిడి నిజంగా ప్రార్థనకి అంజదే ఇల్లు పోతే బెగ్గిన అంజదే భారత్కు ఉపవాసం మంచి ప్రార్థన తుంగి 3 రోజుగిన అడిసి నా ఒళ్ళంతగిన నా శరీరం అంతగిన సన్న ఆశంచి తెల్ల నెత్తురిలో పేకిడ్సనమ ఆసత్తాను ఆశదాని వాళ్ళకి మరి నా స్నేహితురాలకు అలాగే మా చుట్టూ మందన్నై కొంతమంది మనుషులకు నాటుకు తిరిగితే మాట బాధ్యతకు మీ పేకిడి బెగో తప్పు తొంగితే అందుకనే డొక్క తీసిస్తే అందుకనే ఇలా ఆసక్తించరు అందరూ తిరిగినోరు మరి ఆ మాట మీకు తెలుసా ఇంచరే మా యవ్వంతోటే మా అయ్యంతోటే కెత్తరు ఈ మాట బేనూరు కెత్తరు కొన్ని రోజుకింకి మా యవ్వ మా అయ్యలు ನಿಮ್ಮ ప్రార్థన తుంగమన్ చర్చి దాయమన్ ఇంచరు గద్దిస్తారు మా ఇత్తరు దేవుడు నాతోటి తిరిగినో ఆ నింద నీ పొర వాడుతుంది మనుషులకయ్యో నీతోటే ఆనాడు ఒకరోజు దుష్టుడు తిరుగుతావు కదా దుష్టుడు ఆ నింద తిని వాడుతాడు నీకు ఆ నింద తిని నాడి నీకు ఆ నింద నీకు సంతోషంగానే అలాగే ఆ నింద నీకు రెట్టింపు ఆనంద తినే ఈతగానే నిందతే నేను తాసను ఇంజరు దేవుడు తిరుగుతాడు ఉడటి ప్రార్థన తుంగనస్కిగిన దేవుటగా ఆడతనస్కిగిన నేను ಬೆಚ್ಚೋ ಮಂದಿ ನಿಂದಿಸ್ತರು ನಿಮ್ಮ ಅಚ್ಚ ಪ್ರಾರ್ಥನೆ ತುಂಗಿತೀನಿ ನಿಮ್ಮ ಅಚ್ಚ ಪ್ರಾರ್ಥನ తుంగగలుగుతుందానినే ನಿಮ್ಮ ఈ మాకందరికి నీ ప్రార్థన మాకు అన్నీ తుంగితే నీ ప్రార్థనని మామిని అందరిని మార్చితే నీ ప్రార్థన మా పరిస్థితి మన పరిస్థితి బేనరోనయ్యో లోను మందన అయ్యలే ఇల్లుపోతే లోను మందన పిల్లకే నీతోటి తిరుగుతారు నీ ప్రార్థన మాకన్నీ తెచ్చితే ఇల్లుపోతే మన పరిస్థితికి మార్చితే ఇంజరే తిరుగుతారు అలాంటికి కృంగిదాయమని దేవుటాకి ఇంకా మోకలి వాటి ఇంకా దేవుడు బలతిని పొందుకుండటం నేర్చుకున్నట్టు దేవుడు తప్పకుండా బాధాని శంక కణుదీరు కారసనిరు మీ నాటిని శంక మీ పిల్లని శంక సంగిని శంక సేవతి శంక రక్త సంబంధికిన శంక కుటుంబത്തെ మందని పిల్లని శంక బీనరు కొరకు అడసనిను తప్పకుండా ఓరి నందరిని దేవుడు రక్షిస్తాం నా పొర నింద వాడుతరించరికి ఎత్తాను కదా ఈ మనుషులకు నేడు నాకు బాగా గుర్తు దేవుటిని బెచ్చో స్తుతిస్తాను నేడు నా పొర ఆనాడు నింద వాడతా పత్తి పవ్వురిగిన నేడు దేవుటిని స్తుతిస్తున్నారు దేవుడు బెచ్చో గొప్ప దేవుడు నా పొర్ర నింద వాడతా ప్రతి మరి నా స్నేహితురాలకు అంతగిన దేవుటిని నేడు తెలుసుకుని ఓరుగిన నన్న ప్రార్థన తొంగతాటుగా ఇంజ దేవుటగ్గా ప్రార్థన తొంగనూరు మన ప్రార్థన వృధాగా ఉట్టింగే అన్నో ನಿಮ್ಮ ప్రార్థన తుంగటం కైతెనాదవలే ఆసంజను కదా మనడి ఈ లోకతిని నన్న దెమ్మిరితను మీరు దెమ్మిరితిరి ఈ లోకతిని విడిసీతడు మరి ప్రార్థన తొంగటం దేవుడు అన్నిగిన ఈ లోకత మంద దాటిని బెచ్చుకు సంపాదించుకన్నా ఇవంతగిన ఉట్టింగినే దెమ్మిరితకు ఇవి సంపాదించడం కోసం నీ టై తినిగిన ప్రార్థనగిన తొంగటానికి తీరికెళ్ళకుండా కష్టపరచరు మంతిరి ఇవంతగిన కష్టపడతావంతగిన ఉట్టింగినే వృధాగానే దైతాయించరు దేవుడికి వచ్చినాం కానీ నిమ్మ తొంగత ప్రార్థన మీద ఓడటి ఆ ప్రార్థన ఉట్టింగన్నో ఆ రోజుకి నీ ప్రార్థన తుంగురు వత్త మరి ఆ ప్రార్థన ఉట్టింగినే దాయిల్లా మందిరత్కి వాదటంతకి నన్ను మా నాటి మొదలిసి నన్ను గుడికి వాదటంతకి నారాయణపురం ఎత్త నాటింకి వాదటంతకి మరి కొంత దూరం నడిచి కొంత దూరం బస్సింగి వాసి మళ్ళీ అక్కడి నుంచి ఆటోకి వాసి మళ్ళీ అక్కడి నుంచి నడిచి ఇచ్చుకు 4 విధనెక్కినిగి నన్న అతుకు గాని గుడికి దాయిందాన్ని అయ్యో ఇలా ఒర్రదాన్నే బస్సు తత్తస్కే బస్సునూరు అందరు శంక ప్రార్థన తొంగందాన్ని ఆటో తత్తస్కి ఆటో తోరు కోసం అందరు శంక ప్రార్థన తొంగందాన్ని నన్ను దాటి వాదని నాకినన్నిటి శంక ప్రార్థన తుంగోరు కుది మందందానే నన్న వాదని నారు వాదని చెప్పు కూడా నన్ను నడుసోరు మత్తస్కే నాకినన్నిటి గురించి కానీ ప్రార్థన తుంగోరు నడుతుందాన్ని నేంట పిల్లకు మరి ఆ వయసుని ప్రార్థన తుంగటిత్కు పిల్లకు సండే స్కూలింగ్ కత్కు పిల్లని రోతి తడు కానీ రోతి తీరి కానీ మరి కాలేజ్ ఇత్త వయసు ఇత్తది వత్తస్కే పిల్లకు చర్చికి గుడికి
మరి వాదటము ఆంగిదైతురు. పిల్లకు తప్పిరిరా తల్లురు తప్పిరికి అత్త మీరేకి అయితిరి. అయ్యగారు బెచ్చుకో మరి చదువు మిందే రాసనవు మినకల్లే, అందుకనే వర్కుకు మినకల్లే, అందుకనే మా పేకలు నేడు గుడితికి వాదిల్లో, మా పేకి నేడు గుడితికి వాదిల్లే. పిల్ల క్రమక్రమంగా అలాగా దూరం అవుతారు. కానీ దేవుడికి పిల్లంకి మీరీదన ఆస్తి బాధ్యతకు ప్రార్థన తుంగటం నేర్పిసటి, ఓరస్కే భక్తి తుంగటం నేర్చుకుంటారు. మున్నే పిల్లను మోకలి దేవుడి కాలికినగ వంగటం నేర్పిసటి, ఓరు నాడి అరిసి దాయకుంట ఓరు కాలుకు దేవుడి వాక్యమిత్త వెలిగినే నడతటం నేర్చుకుంటారు. ఓరు బిగ్గ తప్పి అన్నోరు మున్నే ప్రార్థన తుంగటం నేర్పిసటి. ఈ రోజుకి ప్రార్థన తుంగని పిల్లకు ప్రార్థన తుంగని యవనస్తులకు బెచ్చో మంది తక్కువగా వేడనోరు కదా. ఆ రోజుకి మనడు తుంక్త ప్రార్థని మరి మనడు తుంక్త ఆ భక్తి నేను వేడటంకిల్లే కదా. వేడటంకిల్లే ఇతుకు మనడు నేర్పిస్టంకిల్లోరు. నాకు నా ఆత్మీయ తల్లురిత పెరుకు ప్రార్థన తుంగటం నేర్పిస్తారు. మా పాస్టరయ్య గారిని సంగత్ శంక ఉన్ పరిచర్య శంక ఆ పరిచర్య అభివృద్ధి అదవలింజరే నన్న నరకంతగిన అడుసురికి ఏమందని మా పాస్టరయ్య గారికి ఎత్తనో కదా. అమ్మా బేనల్ శంకాడసి నేనే అచ్చ బాగా అడితి తిని కదా నరకంతా, మరి బాద్దాని శంక ప్రార్థన తుంగి తిని ఎంజురికే తలపునోడు మా పాస్టరయ్య గారు. అమ్మగారు అయ్యగారు ఈ నారంతా మారవలింజరే, మన సంఘమంతగిన పిల్లంతోటే దేవుడి జనత్తోటే నింపబడతవలింజరు ప్రార్థన తుంగితాను ఎత్తుకు నమ్మనోడయ్య మా అయ్యగారు కవతనోడు. నీ శంకే తుంకొండ్సి నేను నిమ్మ మంచిగా మందవలింజరు తుంకొండ్సి నేను ఎంజరు కవతనోడు. కానీ దేవుడు మరి ఆనాటిన శంక నరకంత ప్రార్థన తుంగన్నాను, నరకంత ఆడతందాని, నరకంత ఆడతామని వెరువికే నీరసమాసిదైతిని, నరకంత అడుసరికేమంతినవా నాకు నిజంతకి తెలియో. దేవుడికి వచ్చినావు కదా, నరకంత దేవుడి గుడిదే మీ కైక్కు తెచ్చి ప్రార్థన తుంగటించరు. దేవుడికి వచ్చినావు నరకంతగిన నా జనమందరిగిన ఒంజరమంతరు కదా, ఊరందరు నిశ్శబ్దంగా మత్తస్కే అయ్యా వీరినందరిని రక్షించయ్యా, మా నాటిని అంతటిని రక్షించయ్యా, మా నాటిని మందన మనుషులకి బాగుతుంగయ్యా ఇంజరే ప్రార్థన తుంగని బాధ్యత నీ పొర్రో నా పొర్రో మిందే. ప్రార్థన తుంగకపోతే మన ప్రాంత అంతగిన అలాగే మంతా బోను ఇంజరే నాకు బెచ్చుకోసరంగు ఈ జనమందరికిన ఓని కాలికినగ వాదవలెత్తుకు నిమ్మ నన్న ప్రార్థన తుంగవలే, మనతోటి ఆ ప్రార్థన ఆంగితాయకూడదు. ఈ మాట క్యాంచని అక్కకు అన్నలోరు దేవుడు తిరిగినది బాధ్యతకు సెల్లెకింతోటే నీతోటి నిమ్మ ప్రార్థన తుంగటం నీకు తెలుసు. నీ పిల్లంకి నేర్పిననుకో, నీ చుట్టూ మందనోరు నీ ప్రార్థన నేర్చుకున్నారనుకో, నిమ్మ దెమ్మెర్త తర్వాత ఊరికి ప్రార్థన తుంగటం కైతనయ్యో. నిమ్మ దెమ్మెర్త తర్వాత నన్న దెమ్మెర్త తర్వాత గిన నా పిల్లకు నన్న దొంగత ప్రార్థన కన్నా ఎక్కువ ప్రార్థన తుంగటం నేర్పవలే. పిల్లకే కదా ఊరికి తుంగటం కైతనయ్యో ఇంచరే విడిసిత్కు ఊరికి నిజంగానే కైతనయ్యో. మందిరతి మందని పిల్లంకి ప్రార్థన నేర్పటి ప్రార్థనతే దేవుడు గొప్ప విజయాయితోడు. నేడు నన్న తుంక్త ప్రార్థన వృధా ఉట్టింగే దాయిల్లే. మైగారి నాటే దేవుడు పని జరగొందే, మా నాటే దేవుడు పని జరగొందే. మరి ఈ మాట క్యాంచని మీరు ప్రార్థనని బెచ్చుకో సరుగుతుంగనాడు బాత ఓడటంకిల్లరించరే నిరుత్సాహపరతమటి గొప్ప విజయగీతం ప్రార్థన తుంగి గొప్ప అద్భుత ఓడుతారు. మన పరిశుద్ధ పుస్తకత మందని మనకన్నా మొన్నే తుంక్త భక్తి తుంక్త భక్తులకు మనుషులకు నాటుకు పిల్లకు యవనస్తులకు మనడు ప్రార్థన తుంగటం బేలకో దేవుడు మనంకి నేర్పుతాడు. ఈ పరిశుద్ధ పుస్తకతే దేవుడు రాస్తా ప్రతి మాటగిన దేవుడు ఉట్టింగే రాసిల్లోడు ఉట్టింగే అన్నోకు అవు మనడు ఊడవలించరే దాంట్లో మందని శక్తి తిని అనుభవించవలించరే. దేవుడు నీకు నాకు ప్రార్థన నేర్పనోడు. తుంగటి ప్రార్థన తుంగటి దేవుడి మందని ప్రార్థంతి మందని
ಶಕ್ತಿ ತಿನಿ ಪ್ರಾರ್ಥಂತ ಮಂದನು ಫಲಿತಾಕು ಪ್ರಾರ್ಥಂತೆ ವಲ್ಲ దేవుడు ತುಂಗನಿ ಕಾರ್ಯಕು దేవుడు ತುಂಗನ ಅದ್ಭುತಕು ನಿಮ್ಮ ಓಡಟಿ మీరు ఊడిತೀರಿ మీ పిల్ల ఊడితోరు ನಿಮ್ಮ ప్రార్థన తొంకు మీ నాటినోరు ఊడితోరు మీ నాటి మందని జనము అనుభవిస్తారు మీ చుట్టూ మందని నాక్కుగిన అనుభవిస్తారు. అంతకన్నా ఆస్తి నన్నకైతనో మా అయ్యగారికి అయితో పిల్లంకి అచ్చకన్నా ఆస్తి ఏదాలడు. అదే మన పిల్లంకి ఇదని ఆస్తి. ప్రార్థన తుంగటం నేర్పుకు ఓరు భక్తి తుంగటం నేర్చుకుంటారు. అరిసన్నోరు నెత్తితోరు ప్రార్థన తుంగటం మనడు కణిదీరు కార్చడం మొదలిసుకు మన నాక్కు మారితా మన జనం మారితోరు. మనడు దిమ్మిర్కన మన తర్వాత పని మున్నెడికి సాగితే ప్రార్థన తుంకట మరి నిరుత్సాహపడతామటి ప్రార్థన తుంగుకుంటా అరిసంజి మతుకు తేదటి ప్రార్థన తుంగటి నరకంత అడతకడు మరి తెల్లవారుజామ అంతకిన దేవుడు కాలికిన ఆడతకటు మన నాక్కిని మన కుటుంబకు బాగా వెలింజరు ప్రార్థన తుంకటు దేవుడు ఇదని విజయకు ఓడ్కటు. మరి దేవుడు మీనందరినిగిన అలాగే ప్రార్థన భారత్తోటే ప్రార్థన ఆత్మతోటే అభిషేకించి మున్నెడికి నడిపిస్వలించరే. దేవుడు మీనందరిని అలా దీవిస్వలించరే. నా మాట ముగిస్తున్నాను. దేవుడు మీకు తోడాసి అలా నడిపిస్తుండు.